అందించాలి. ఇందాక యాక్చువల్గా ఇది పాటల పండగ అంచేత మణిశర్మ గారి గురించి తప్పకుండా మాట్లాడాలి. ఇందాక ఆయన ఏవి చూసాం, ఒక మెలోడీతోటి ఆకట్టుకునే ఒక రిథం ఉన్న గొప్ప వ్యక్తి, ఎంతో చరిత్ర సృష్టించిన వాడు. ఈ మధ్య కాలంలో ఈ పాటలు చాలా అలరించాయి. అలాగే అమితుమి మొన్న సినిమా 2 సినిమాల్లో బాగా ఎంజాయ్ చేశాను. ప్రత్యేకంగా ఇందులో పాటను నన్ను లాంచ్ చేయమన్నారు గతంలో మధుర శ్రీధర్. నాకు ఒక పాట ఇచ్చారు. ఆ పాట సాహిత్యం చాలా బాగుంది, ఎవరు రాశారని అడిగితే నాకు చాలా చిత్రం ఏమంటే ఆవిడ యాక్చువల్గా రిజిస్ట్రార్ శ్రీవల్లి గారని నాకు అంతకుముందు పరిచయం. ఆవిడ సాహిత్య పరిచయం ఉంది కానీ ఇంత అందంగా పాట రాస్తారని నేను అనుకోలేదు. ఇమ్మీడియట్గా కంగ్రాచులేటెడ్ శ్రీవల్లి గారు. ఆవిడ ఒక్కసారి అంటే రెగ్యులర్గా చైతన్య ప్రసాద్ చాలా మంచి కవి, చైతన్య ప్రసాద్ బాగా రాశాడు, అలాగే శ్రీమణి చాలా మంచి పాటలు రాశారు. కానీ ఈవిడ రాయడం నిజంగా నాకు ఐ వాస్ టేకెన్. చాలా అమ్మాయికి ఆవిడకి అమ్మాయి అనడానికి లేదు, ఆవిడ చాలా మంచి ఫ్యూచర్ ఉంది, మనస్ఫూర్తిగా ఆవిడ పరమేశ్వరుడు ఇట్స్ ఆల్ గాడ్ బ్లెస్ యూ. చాలా అద్భుతమైన సాహిత్యం. అలాగే మధుర శ్రీధర్ నాకు పరిచయం ఉంది. చాలా తక్కువ మందికి సినిమా పట్ల అంత ప్రేమ. సార్ నేను కేవలం ఏదన్నా సాధించాలి సినిమా ద్వారానే అమెరికా నుంచి అన్నీ పక్కన పెట్టి వ్యాపారం ఇక్కడికి వచ్చాను సార్. నేను తీసిన డబ్బు నాకు వస్తే చాలు, ₹1 కూడా ఎక్కువ, బట్ అలా వచ్చినంతకాలం నేను మంచి సినిమా తీయడానికి ప్రయత్నం చేస్తూనే ఉంటాను అన్నాడు. ఎప్పుడు అతనితో మాట్లాడిన మధుర సినిమా గురించే మాట్లాడతాడు. ఐ విష్ హిమ్ ఆల్ ది బెస్ట్. మంచి అంటే మధుర శ్రీధర్ ఒక మంచి నిర్మాతగా మిగిలిపోవాలి, దర్శకుడుగా కూడా. థ్యాంక్ యూ సో మచ్.